హై ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? అందరికి గుడ్ ఈవినింగ్. చూడండి, మన రాముడు భీముడు ఎలా పరిగెట్టేస్తే అసలు ఒక తల్లికి పుట్టకపోయినా కలిసి మెలిసి ఉంటున్నాయంటే మనుషుల్లో ఉన్న కులభేదాలు మధ్య సమస్యలు ఉంటాయేమో కానీ ఈ రాముని భీముని అనే మూగజీవులు ఉంటుంది చూసినా, వాటికి కులభేదాలు కక్షలు అవి ఉండవు ఫ్రెండ్స్. అవి చూడండి, సొంతం అన్నదమ్ముల పిల్లలకనే ఒక ఫ్రెండ్ లెక్కనే కలిసి ఎలా పోయో చూడండి. చూస్తే మీకు అర్థమైంది. అసలు నాకైతే అంత ఆప్యాయతంగా ఉన్నాయంటే గ్రేటు. చూడండి, చూస్తే మీకు అర్థమైంది ఎలా ఉన్నాయో, అసలు ఎంత కలిసిపోతున్నాయో మీకు. అసలు నాకైతే చూడ ముచ్చటగా ఉంది. ఈ పెట్టుకున్న ముద్దు పేరు, చాలామంది పేరు బాగుంది బ్రదర్, బాగుంది, బాగా పెట్టారు అని అడుగుతున్నారు. కానీ నాకు నచ్చింది రాముడు భీముడు అని పెట్టాను. అలాగనే అందరి దృష్టిలో రాముడు భీములాగా మిగిలిపోయింది. ఇగో ఇక్కడ ఫస్ట్గా ఉంది చూసిన రాముడు, అక్కడ ఉంది చూసిన భీముడు. అదే రామునికి ఉన్నంత రాజస్వం ఉంది, భీమునికి ఉన్నంత బలం ఉందని ఒక టైటిల్ పెట్టాను. చాలామంది ఆదరిస్తున్నారు. ఇలాగనే ఆదరించాలని కోరుకుంటున్నాను. ఎందుకంటే చాలా కష్టపడుతున్నాం ఫ్రెండ్స్. మా కష్టానికి నిర్వెత్తు రూపం అంటే నా రాముడు భీముడు. ఇంట్లో ఆర్థిక పరిస్థితులు బాగలేకున్నా, మనీ ఇబ్బంది ఉన్నా, ఏది ఉన్నా నాకు ఏదో ఒక ఇసుక బండి దొరికినా తోలుకునేంత ఆలోచన వచ్చేది రాముడు భీముడు. చూడండి ఎలా ఉన్నాయో. వాటి కోసం వేసిన గడ్డి కనబడుతుందా? గడ్డంతా దాందే. ఇంకా ట్రాక్టర్ అక్కడ ఉంది. మంచిగా మేపుకుంటాం, చట్నీడ కట్టేస్తాం, మంచిగా తింటాయి ఉంటాయి. నేను మంచిగా ఇష్టపూర్తిగా చదువుకుంటున్నాను ఫ్రెండ్స్. నాకు బాగా ఇష్టం రాముడు భీముడు. చూడండి, రాముని కొంచెం రాజస్వం ఉంది, భీమునికి ఉన్నంత బలం ఉంది కదా. అసలు అన్నదమ్ముల పిల్లలన్నా కలిసి ఉంటారేమో నమ్ముకొని ఈ రోజుల్లో, కానీ ఒక మూగజీవులు కలిసి ఉన్నాయంటే ఐఎమ్ గ్రేట్ ఫ్రెండ్స్. వాస్తవం కదా. చూడండి అంత పెద్ద ఎస్కబండి లాగే పెద్ద బలాలున్న ఎద్దులే కలిసిపోతున్నాయి. కానీ మనలో ఉన్న పగ ప్రతీకారం మాత్రం మనుషుల్లో ఉన్నది తీరవు కదా. ఎప్పుడు పగే. ఓకే ఫ్రెండ్స్, ఇలాగనే మన రాముని భీముని ఆశీర్వదించమని దీవించమని అందరం కోరుకుంటున్నాను. మన నందిపాటి వారి ఒంగోలు బుల్స్ ఫార్మర్ని ఎంతగానో లైక్ చేస్తున్నారు, షేర్ చేస్తున్నారు, కామెంట్ చేస్తున్నారు, సబ్స్క్రైబర్ చేస్తున్నారు. ఇలాగనే చేయమని కోరుకుంటూ మీ శంకర్ నందిపాటి. జై హింద్.